13-year-old Gemma aspires to study well and come up in life. But unfortunately, her father passed away. Her grandmother is taking care of her. When I return home from school, it will be late and I have to complete my studies in the light of a kerosene lamp. She has to study in the light of a kerosene lamp, not because she chose to. She has no choice, as their village has no electric supply. All the village children study and do all their work in the light of the kerosene lamp. Gemma's grandmother is not new to this. From her childhood, she was used to darkness and grew up with it. For us, seeing light is a dream. We don't have electricity at all. We have been accustomed to these kerosene lamps. I work in the field as a laborer. What I earn is only sufficient for our living, hand to mouth. JM was unaware of the solar lamps, but when she heard of them, she was disappointed that she could not afford to buy one. JM worried about her granddaughter. They prayed to Jesus for the light. Local pastor Samson contacted Son A. Lumiere for the needful. Gemma could not believe her eyes when the Son A. Lumiere team came home to gift her a solar lamp. The best moment has come in Gemma's life, the time to switch on the solar light. Gemma loves to read in cool white solar light. Next day morning, she rushed to school to tell her friends about the new light in her life. Now Gemma is happy and is in her 8th standard. I can now study in clean white light, no more fumes and no more dim light. Thank you, Son at Lumiere, for providing me solar light. Son A. Lumiere delights in lighting up the lives. They provided solar lamps for over 30 houses, community lighting for one village. जब सनलाइट इस पे गिरते हैं ना, वहाँ से कनेक्शन चार्ज कंट्रोल पे आएगा, यहाँ से बैटरी में जाएगा, आने के लेकिन रोशनी है 1200 लक्स लर्स का समझ में नहीं आता कुछ, जैसे आधा ट्यूबलाइट होता है ना, उससे बढ़कर ही देते हैं। Thank you, donors. Your donations not only expels darkness, but also illiteracy. There are 10 million people living in darkness even today. They are waiting to come into light. Probably with your donation, they will. Send in your donation to Son A. Lumiere, Hyderabad. ప్రియమైన దేశీయ స్నేహితులారా, వెలుగు సందేశం అనే కార్యక్రమానికి మీకు ఇదే మా ఆహ్వానము. ఈరోజు ఒక పాస్టర్ షెడ్రక్ అని ఆయనకి భద్రాచలం దగ్గర పల్లెల దేవుల్లో ఉంటాడు ఆయన. ఆయన ఒక చిన్న చర్చ్ నడిపిస్తున్నాడు. అయితే వారి ప్రదేశంలో కరెంటు లేదు, అందుకని ఆయన కిరోసిన్ ల్యాంప్లోనే కష్టపడి కూటిగా కిరోసిన్ ల్యాంప్లోనే నడిపిస్తాడు. వారి గురించి మాకు సమాచారం అందించారు. మేము అక్కడికి వెళ్ళి ఆయనకి ఒక సోలార్ దీపం ఇచ్చినాము. ఇప్పుడు సోలార్ దీపం ద్వారా ఆయన రాత్రిపూట కూడికలు నిర్వహించడంలో ఆయనకి సులువుగా ఉన్నది. అంతేకాదు వారి గృహంలో ఇంటి పనుల్లో కూడా ఈ ల్యాంప్ వారికి ఎంతో ఉపయోగకరంగా ఉంది. వారి మాటలు వినవచ్చు, మీరు చూడవచ్చు. Shedrak lives in a remote village. He shepherds a small church along with his wife Varamani.
He is happy to do his job, but he is also worried about the tiny flock, for he is not able to expound the scriptures properly, because they do not have electricity and they do not have light. Aya Mauru, K. Gangulu, Dumgude Mandalam, Ma Mandalam Dumgude Mandalam, E. Ma K. Gangulu Gramulu, Memu, E. Gramulu, Esu Christin, Kancheri, Chaitanki, E. Gramanik, E. Gramanik, 20 మంది 30 మంది సంఘ విశ్వాసులు ప్రార్థనలో మేము కూర్చుంటామయ్యా. ఉదయకాల సమయం అయితే పర్వాలేదు, కానీ రాత్రి కాల సమయంలో మాత్రం చాలా చీకటిగా ఉంటుంది. కొవ్వత్తులు తర్వాత కిరోసిన్ దీపాలు చర్చిని ప్రార్థన జరిపించుకుంటాం. అప్పుడప్పుడు గాలి వచ్చి అవి ఆరిపోవడం మాకు చాలా డిస్టర్బ్కరంగా ఉంటుంది. వాటి ద్వారా మేము ఎంతో ఇబ్బందులు పడుతున్నాం. ఈవెన్ గెటింగ్ ద కెరోసిన్ ఇస్ అ బిగ్ డీల్. It is very expensive and they get it from a ration shop once in 2 months. Shedrick was unaware of solar lamps. When he heard of it, he was happy. He wanted to buy one, but he could not. I'm going to call it stomach. I'm going to call it stomach. Shedrick is struggling to read the Bible in kerosene light. He wishes to read the Bible in clear light. Even his wife struggles to do the chores and she is worried on how to go about it. But as a church, they pray to God. The pastor approached Dr. Ratnam for help, who teaches the scripture on regular basis. In turn, the doctor approached Sone Lumiere for help. Immediately they moved into action and provided them a solar lamp. Now the night meetings are good and they have clear white light. Even Shedrick is happy to read the Bible in clear light. వాళ్ళు వచ్చి మమ్మల్ని దర్శించడానికి మా చర్చికి మా మందిరానికి వచ్చారు. మమ్మల్ని మా పరిస్థితిని చూశారు. వారు చూసిన తర్వాత ఆ లైట్ సంస్థ నుండి మాకు ఒక సోలార్ లైట్ను ఇచ్చారయ్యా. దాని ద్వారా మేము సూర్యరశ్మి ఉదయకాలం అంతా వాటికి సోలార్ పెట్టుకుని సాయంకాల సమయంలో మాత్రం ఆ లైట్ను మేము వెలిగించుకుంటున్నాము. చాలా మంచిగా కాంతివంతంగా లైట్ మాకు ఉంటుంది. మేము సురక్షితంగా చక్కగా ప్రార్థన చేసుకోగలుగుతున్నాం. తర్వాత ఏం జరుగుతుందంటే మాకు స్పష్టంగా అక్షరాలు కనబడుతున్నాయి. మేము చక్కగా ఉత్సాహంగా గంభీరంగా ప్రార్థన జరిపించుకుంటున్నామయ్యా. అందుకై సోలార్ లైట్ ఇచ్చినటువంటి లైట్ సంస్థకు మా సంఘ తరఫున మా కుటుంబం తరఫున హృదయపూర్వక వందనాలు తెలియపరుస్తున్నామయ్యా. They express their gratitude to Sone Lumiere for lighting up their lives. Varamani is happy to have the light in the house too. అన్ని విధాలుగా ఒక కరెంట్ ఉన్నట్టుగా చక్కగా అన్ని కనపడుతున్నాయి. ఎటువంటి మరి తేలు భయం పాము భయం ఎటువంటివి కూడా రాకుండా చక్కగా వెళ్తుంది. మాకు అన్ని కనపడుతున్నాయి. ఇచ్చినందుకి మరి పాస్టర్ గారికి నా హృదయపూర్వక వందనాలు. ప్రియమైన వాళ్ళరా, షెడ్రక్ అనే ఆ పాస్టర్ జీవితంలో వెలుగు పనిచేస్తున్నదో మీరు చూశారు కదా. అలాగే ఇంకా ఎంతమందో పాస్టర్లు వెలుగు లేక అల్లాడిపోతున్నారు. మరి మీ సహకారం మాకెంతో అవసరము. మీరు ఈ సేవలో పాలు పొందొచ్చు. మాతో మాట్లాడండి, ఈ నంబర్లు కింద ఉన్న సంప్రదించండి, మేము మీ తరఫున ల్యాంపులు ఇస్తాము. సో ఈ అదే సమయంలో ఈ సందర్భంగా దేవుని వాక్యంలోంచి మత్తయి సువార్త 14వ అధ్యాయంలో కొన్ని మాటలు మీతో మేము చెప్పాలని మేము ఆశపడుతున్నాము. మత్తయి సువార్త 14:22 నుంచి 33 వరకు ఇక్కడ రాయబడిన మాటలు. వెంటనే ఆ జనసమూహములను తాను పంపివేయనంతలో తన శిష్యులు దోణి ఎక్కి తనకంటే ముందుగా అద్దరికి వెళ్ళవాలని ఆయన వారిని బలవంతము చేశాను. ప్రియమైన వాళ్ళు, ఇక్కడ జరిగిన సంగతి ఏమంటే యేసుక్రీస్తు వారు శిష్యులను బలవంతం చేసి ముందు పంపించేసాడు. బలవంతం అనే మాట మనం ఎప్పుడు వాడతామంటే, ఎవరికైనా ఇష్టం లేనప్పుడు, వారికి ఇష్టం లేకపోయినా వారికి తినిపించినట్లయితే, వారికి ఇష్టం లేకపోయినా తీసుకుపోయినట్లయితే బలవంతం అనే మాట వస్తుంది. చాలాసార్లు మనల్ని ఎవరు కూడా నిరుద్యోగిగా ఉండాలని ఎవరు ఇష్టపడరు. ఒక రోగంతో ఉండాలని ఎవరు ఇష్టపడరు. ఒక కష్టంలో గుండా పోవాలని ఎవరు ఇష్టపడరు. అయితే ఒక్కొక్కసారి దేవుడు మనల్ని ఆయన బలవంతం చేసి ఆ పరిస్థితి గుండా మనల్ని నడిపిస్తాడు. అలాగే ఈ సమయంలో శిష్యులకి ఒంటరిగా పోవడం వారికి ఇష్టం లేదు. కానీ దేవుడు వారికి యేసుప్రభు వారికి ఒక విషయం నేర్పించాలని వారిని బలవంతం చేసి పంపించేశాడు. అయితే వారు వెళ్తుండగా ఏమైంది, దోణిలో పోతున్నారు, ప్రయాణం వెళ్ళిపోతున్నారు. అయితే కొంత దూరం పోయిన తర్వాత గాలి ఎదురైనందున
ఆ నూనె అలల చేత కొట్టబడుతూ ఉన్నది. కొట్టబడుతూ ఉంటే వాళ్ళకి ఇప్పుడు భయం అయిపోయింది. అంతలో చీకటి కమ్మింది. చీకటి కమ్మి మరి అక్కడ రాయబడిన మాట ఏంటంటే 24 వచనంలో అప్పటికి ఆ దోనె దరికి దూరంగా ఉండగా గాలి ఎదురైనందున అలల వలన కొట్టబడుచూ ఉండెను. అన్నీ సవ్యంగా ఉన్నప్పుడు ప్రభు కోసం జీవించడము, ప్రభు కొరకు సాక్ష్యం ఇవ్వడము సులువు. అయితే కష్ట పరిస్థితుల్లో ఆయన కొరకు నిలబడి జీవించడం, ఆయన కొరకు సాక్ష్యం చెప్పడం అదే ఒక సవాలు. అయితే గాలి ఎదురైనందున అన్ని విషయాలు మనకు వస్తుంది అనుకూలంగా ఉన్నప్పుడు ప్రభుని సేవించడం గొప్ప విషయం కాదు సుమా. ప్రతికూల పరిస్థితుల్లో ప్రభు కొరకు జీవించడము, ఆయనకు సేవ చేయడమే దేవుడు ఆశిస్తున్నాడు అందు గురించి. అక్కడేమైందంటే 20 వచ్చిన రాత్రి 4 జామున ఆయన సముద్రం మీద నడుచుచు వారి యొద్దకు వచ్చెను. ముందే చీకటి రాత్రి అయిపోయింది. 4 జామున అంటే ఆల్మోస్ట్ తెల్లవారే దగ్గర దగ్గర సమయం అది. అయితే ఆ సమయంలో యేసు ప్రభు నీళ్ళ మీద నడుచుకుంటూ వాళ్ళ దగ్గర వచ్చినాడు. ఆ 26 వచనంలో ఏం రాయబడిందంటే ఆయన సముద్రం మీద నడుచుట శిష్యులు చూచి తొందరపడి భూతమని చెప్పుకొని భయము చేత కేకలు వేసిరి. ప్రేమైన వాళ్ళరా, శిష్యులకు భయం అయిపోయింది. ఆ రాత్రి చీకట్లు సరిగ్గా ఏమి కనపడడం లేదు. ఆ సమయంలో నీళ్ళ మీద ఎవరో వ్యక్తి నడుచుకుంటూ వస్తున్నట్టు వాళ్ళకి కనపడుతుంది. నిజానికి ఆయన ఎవరి కోసం వస్తున్నాడు? వీళ్ళ కోసమే వస్తున్నాడు. వీళ్ళు మౌనంగా ఉండింటే ఆయన నేరుగా వీళ్ళు వచ్చేవాడు. అలా జరగలేదు. వీళ్ళు తొందరపడి ఏం చేశారన్నా, ప్రేమైన వాళ్ళరా, తొందరపడి భూతం అని చెప్పుకొని భయము చేత కేకలు వేసేది. ప్రేమైన వాళ్ళరా, ఈ వీరు శిష్యులే. భూతమని ఎవరిని అంటున్నారు వాళ్ళు? యేసుక్రీస్తు వారిని. యేసుక్రీస్తు ఎవరు? దేవుడు. దేవుణ్ణి భూతమని చెప్పుకునేంత అపచారం వీళ్ళు ఇక్కడ చేస్తున్నారు. శిష్యులే భూతమని చెప్పుకుంటున్నారు అని భయము చేత కేకలు వేసిరి అనే మాట చూస్తున్నాము. ప్రేమైన వాళ్ళరా, వారు ప్రభు యేసుక్రీస్తు వారిని సరిగా అర్థం చేసుకోలే. ఇంతకుముందే సంఘటన ఏం రాయబడిందంటే ఆయన 13 వచనం నుంచి 21 వచనం వరకు ఆయన 5 రొట్టెలు 2 చేపలు 15,000 మందికి పైగా ఆయన పంచిపెట్టినాడు. అది జరిగిన వెంటనే ఇది జరుగుతున్నది. వీళ్ళ అంచనా ఏంటంటే యేసు ప్రభు 5 రొట్టెలు ఎక్కువ చేయగలడు కానీ నీళ్ళ మీద నడిచి రావడం ఆయన వల్ల కాదు అని వారు అనుకున్నారు. అది పెద్ద పొరపాటు సుమా. మన జీవితంలో కూడా అనేక సార్లు గతంలో ఎన్నో అద్భుతాలు చేసి ఎన్నెన్నో క్లిష్ట పరిస్థితులు మనల్ని విడిపించిన సన్నివేశాలు మనం సాక్ష్యం చెప్పింటాము, సుదిగుడుగా పెట్టి ఉంటాము. అయినా జీవితంలో మన సమస్య, ఒక కొత్త సమస్య మన ఎదుటకు నిలబడినప్పుడు మన దేవుడు మనకి ఎన్నడూ సహాయం చేయలేదన్నట్టు వ్యవహరిస్తాము. శిష్యులల్లే చేస్తున్నారు. ఇక్కడ యేసు ప్రభువును చూసి ఏమన్నారు? భూతం అని చెప్పుకొని కేకలు వేసినారు. ప్రియమైన వాళ్ళరా, వారు యేసుక్రీస్తు వారిని సరిగా అర్థం చేసుకోలేదు. ఈ వ్యక్తినైనా మనం సరిగా అర్థం చేసుకోలేకపోతే వారిని మనం పక్కన పెడదాం. అర్థం చేసుకోవడము, అపార్థం చేసుకోవడము, లేదా ఇగ్నోర్ చేయడం అనే ఉన్నాయి. మనం ఎప్పుడైతే వెన్ వీ కెనాట్ అండర్స్టాండ్ ఏ పర్సన్ లెట్స్ ఇగ్నోర్, మేబీ ఆఫ్టర్ సమ్ టైమ్ వీ కెన్ అండర్స్టాండ్. అయితే వీళ్ళు అట్లా అనుకోలే. యేసు ప్రభువును చూసి వాళ్ళు రోజు గమ్మును నింటి ఏమైంది అంటే యేసుప్రభు నేరుగా దోనెలోకి వచ్చేవాడు. అరే అన్న, మన యేసుప్రభు మనం తప్పర్థం చేసుకునే భూతం అని అనుకున్నాం. ప్రియమైన వాళ్ళలో దేవుణ్ణి పట్టుకొని దయ్యం అన్నారంటే ఇంతకు మించిన అపచారం ఏమైనా ఉన్నదా? కొంత మనుషులు అన్నీ ఉల్టా చేస్తారు. దేవుని పట్టుకొని దయ్యం అంటారు, దయ్యాలను పట్టుకొని దేవుడు అంటారు. కొంతమంది అలా చేస్తుంటారు, దయ్యాలను పట్టుకొని కొన్ని దయ్యాలను పట్టుకొని దేవుడు అంటారు. కానీ శిష్యులు ఇడ దేవుణ్ణి పట్టుకొని దయ్యం అన్నారు. అయితే చూడండి, వినండి, గమనించండి జాగ్రత్తగా. వెంటనే యేసు ధైర్యం తెచ్చుకున్నది, నేనే భయపడకూడని చెప్పాను. అనుకుందామన్న, నిజంగా భూతమైతే ఇలాంటి మాటలు మాట్లాడతాడా? ధైర్యం తెచ్చుకో, భయపడద్దు అనే మాట, ఈ మాట యేసు ఒక్కడే చెప్పగలడు. భూతమైతే భయపెట్టించడమే భూతం పని. భయపడద్దు అని ఎందుకు చెప్తుంది భూతం? భూతం చెప్పదు అట్లా. యేసు కనుక చెప్పాను, నేనే ధైర్యం తెచ్చుకోండి, భయపడకూడని వారితో చెప్పాననే మాట ఉంది. అయితే ఇప్పుడు ఒక సందేశం తేటకు వచ్చింది. ఏరు యేసుప్రభు నేనే మార్గం, నేనే సత్యం, జీవం అని ఆయన చెప్పిన ఆయన మళ్ళీ వాళ్ళకి ఎదురు కనబడుతున్నాడు. నేనే ధైర్యం తెచ్చుకుంటున్నాడు. అప్పుడున్న వారికి అనుమానం వచ్చిండాల్సింది. ఇలాంటి పదాలు యేసుక్రీస్తు వారే వాడతారు, ధైర్యం తెచ్చు.
ప్రేమైన వాళ్ళరా, యేసుక్రీస్తు మన హృదయాన్ని కేంద్రీకరించి మాట్లాడుతున్నాడు. భయపడకూడే ఇంగ్లీష్ భాషలో ఎట్లా ఉండాలనేది, టేక్ హార్ట్, డోంట్ లూజ్ హార్ట్ అని ఉంటుంది. అంటే గుండె మనకి మనం పోగొట్టుకుంటాం. కొన్ని భాషల్లో ఏమన్నా అంటే కొంతమందికి వీక్ హార్ట్, మనకి గుండె బలహీనంగా ఉంటుంది కానీ తల బలంగా ఉంటుంది. తెలుగులో చెప్తారు కదా, వాడ తల బిరుసు మనిషి అంటారు, ఇంగ్లీష్లో హెడ్ స్ట్రాంగ్ ఫెల్లో అంటారు. సో నిజానికి స్ట్రాంగ్ ఉండాల్సింది గుండె. మనకు ఉల్టా గుండె బలహీనంగా ఉంటుంది, తల బలంగా ఉంటుంది, అట్లా కాదు. శిష్యులకు కూడా కేసు అదే, వాళ్ళు బలహీనంగా ఉన్నారు. అయితే ప్రతి వాని గుండె బలహీనమైనని లేఖనంలో వాక్యంలో ఈ మాట రాయబడింది. యేసు ప్రభు ఏది బలహీనంగా ఉందో దాన్నే కేంద్రీకరించి ధైర్యం తెచ్చుకుని నేనే భయపడకూడదని చెప్పినాడు. అయితే ధోనిలో అందరు శిష్యులు ఉన్నారు, వాళ్ళలో పేతురు అంటున్నాడు ఏమని. పేతురు అయితే, ప్రభు నీవే అయితే నీళ్ళ మీద నడిచి నీ ఎద్దకు వచ్చుటకు నాకు సెలబిమ్మని అతను చెప్పగా, ఇప్పుడు శిష్యులలో పేతురు అక్కడ కూర్చుని ఉన్నాడు. పేతురుకు ఒక మంచి ఆశ, మంచి కోరిక పుట్టింది. ఏంది? నీళ్ళ మీద నడవాలా, ఎట్లా నడవాలా, యేసు ప్రభు మాదిరి నీళ్ళ మీద నడవాలని కోరిక పుట్టింది. ఆ కోరిక పుట్టడమే, మనం కూడా కోరికలు పుట్టచ్చు కానీ మన కోరికలు వేరే ఉంటాయి. ఓ మంచి ఇల్లు, మంచి కారు, మంచి ఫోను, అట్లా ఇలా కావాలని మనం కోరుకుంటాం. అలా కాదు, పేదరికి పుట్టిన కోరిక, మంచి కోరిక, ఎట్లా నడవాలని, యేసు ప్రభు మాదిరిగా నడవాల. ఈ లోకంలో కావాల్సింది అదే. ప్రియమైన వాళ్ళరా, నాకు 1996లో పెద్ద యాక్సిడెంట్ అయింది. అప్పుడు నా కాల్లో ఒక రాడ్ పెట్టడం జరిగింది. అయితే నేను కుంటి నడచడం జరిగింది కొంచెం. అయితే నా చిన్న కుమారుడు అప్పుడు ఉండినాడు. అప్పుడు నేను కర్ర పట్టుకొని నడిచేవాడిని. నా కాళ్ళు పెద్ద రాడ్ ఉండేది, సర్జికల్ రాడ్. అయితే నా నడక మారిపోయింది, కుంటి కుంటి నడిచేవాడిని. దాన్ని కలు చేసేవాడు మా చిన్న పిల్లవాడు. నేను ఆనందపడే, నా బిడ్డ నా మాదిరి నడవాలని ప్రయత్నం చేస్తుండే. నేను ఆనందపడే మురిసిపోయేవాడిని. దేవుడు కూడా మనం ఆయన మాదిరి నడిచాలని ప్రయత్నం చేస్తే ఆయన ఎంత ఆనందపడతాడు. పేదరికి ఆ కోరిక పుట్టింది, ప్రభు నేను నీళ్ళ మీద నడిచేటకు అంటే ప్రభు మాదిరి నడిచాలా. ఈ లోకంలో కావాల్సింది ఏదే, ఇప్పుడు లోకంలో మనం యేసుక్రీస్తు మాదిరిగా నడవాలా. ఆ నడక లేక అందరు ఎవరు చూడ యేసుక్రీస్తులా ఎవరిని చూడడంలే. సో మనం ఆయన మాదిరి నడవాలి లోకంలో. అయితే పేదరికి ఆశ పుట్టింది, ఆ కోరిక ఆయన పుట్టినప్పుడు ఆయన దాన్ని వ్యక్తపరిచినాడు. చాలామందికి చాలా తలంపులు ఉంటాయి, చాలా ఐడియాలు ఉంటాయి. ఐడియాలు అట్లే లోపల పెట్టుకోవడం కాదు, అది బయట ప్రదర్శించాల. అయితే ఇక్కడ ఒక ప్రమాదం ఉన్నది. సక్సెస్ ఆఫన్ కమ్స్ టు దోస్ హూ డేర్ అండ్ యాక్ట్. అసలు ఎందుకన్నా రిస్క్ ఎందుకు తీసుకోవాలా, నీళ్ళలో పడితే రిస్క్ ఎందుకు తీసుకోవాలా? క్రైస్తవ జీవితంలో రిస్క్ లేకుండా దీవెన లేదు. సక్సెస్ ఆఫన్ కమ్స్ టు దోస్ హూ డేర్ అండ్ యాక్ట్. పేతురు ధైర్యం చేసినాడు, నేను ప్రభు కొరకు సాక్ష్యం చెప్తా, ప్రభు కొరకు నడుస్తా అని ఆశ పెట్టినప్పుడు అది దాన్ని మనం అమలు పరచాల. పేతురు దాన్ని వ్యక్తపరిచినాడు. అయితే ప్రభు ఏమన్నాడు? రమ్మన్నాడు. ప్రభు రమ్మని సెలవేగా పేతురు వెంటనే దోణి దిగి నీళ్ళ మీద నడిచినాడు. అరే ప్రైజ్ లార్డ్, ఆ మాట పేతురు నీళ్ళ మీద నడిచను అని ఉంది. నడిచాను అంటే పేతురు, యేసు ప్రభు నీళ్ళ మీద నడిచింది గొప్ప విషయం కాదు. ఎందుకు? ఆయన ఏమైనా చేయగలడు, ఆయన దేవుడు, గాలి మీద నడవగలడు, ఎట్లన్నా ఏమైనా చేయగలడు. ఇప్పుడు ఆశ్చర్యపడవలసిన విషయం ఏంటంటే, పేతురు నీ మాదిరి నా మాదిరి మనిషి, అయితే ఆయన నీళ్ళ మీద నడిచి ముందుకు వచ్చినాడు. అయితే నడిచినప్పుడు ఏమైందంటే, పక్కన ఆయన గాలిని చూచి భయపడి మునిగిపోసాగి. ప్రియమైన మిత్రులారా, మీరు ప్రశ్న వేస్తాను, గాలి మీరు ఎప్పుడన్నా ఎక్కడన్నా చూసినారా? మీరు చూసి ఉండరు, గాలి కనపడదు. గాలి కనపడదని యేసుక్రీస్తు వారు నికోదేముతో మాట్లాడుతూ అన్నాడు. గాలి ఎక్కడి నుంచి వస్తుంది, ఎక్కడికి పోతుందో నీకు తెలియదు, కానీ దాని శబ్దం వింటాను. గాలి కనబడదు, రేపు మనకు కనబడదు. కానీ మనం రేపటి గురించి ఎంత దిగులు పడతాం, రేపు ఏం తినాలా, ఏమేమి ధరించాలా, రేపు ఫీజు ఎట్లా కట్టాలా, రేపు అనేది మనల్ని చంపేస్తుంది. అయితే రేపు కనబడదు, గాలి కనబడదు, కానీ దా ఇక్కడ మనకు తెలివి వస్తుంది, తెలివి, ఇంటెలిజెన్స్ ఎక్కువ అవుతుంది. ఏమన్నా అన్నా తెలి, రేపు కాదంటే గాలి కాదన్నా, గాలి ఎఫెక్ట్ అన్నా. మా భార్య చిన్నప్పుడు మా పిల్లలు ముగ్గురు చిన్నపిల్లలు స్కూల్ ఫీజు కట్టడానికి ఎంతో కష్టపడేవాళ్ళము. అది ఎంత వేలల్లోనే ఉండేది, 30,000 ఫీజు కట్టడానికి మేము కష్టపడేవాళ్ళము. అప్పుడు అనిపించేది, అరే ఇంతనే
స్కూల్ లెవెల్లో ఫీజు కట్టడానికి మనం కష్టపడుతున్నామే, రేపు పొద్దున కాలేజీకి వస్తే లక్షలు ఆడగట్టాలి అనుకున్నాం. కాలేజీకి పోతే 10 సంవత్సరాలు బైబిల్ ఏముంది, రేపటి గురించి దిగులు పడకు అని అంటే మనం 10 సంవత్సరాలు దిగులు ముందు తెచ్చిపెట్టుకొని దిగులు పడుతుంటాం అన్న. తప్పు, ప్రేమైన వాళ్ళ అలా చేయొద్దు. రేపు అనేది ఒక రహస్యం. రేపు రహస్యంలో దేవుడు అనే హోకు చెందునని ద్వితీయ ఉపదేశ ఖండం 29:29 మాటది. రేపు అనేది ఒక రహస్యం, కనపడదు, రహస్యంలో ఆయనకు చెందునని ఉండి. అయితే పేతురు ధైర్యం చేసి ఆయన ముందుకు వచ్చేసినాడు. అయితే గాలిని పక్కన చూసినాడు, అంటే గాలిని చూసినట్టు ఎవరిని చూడలేదు. యేసు ప్రభు చూసినంత వరకు ఆయన చక్కగా నడవగలిగినాడు. ఎప్పుడైతే గాలిని చూసినాడో మునిగిపోసాగినాడు. అలాంటప్పుడు ఇప్పుడు ఏమంటున్నాడు, మునిగిపోసాగినాడు వెంటనే, ప్రభువాన్ని రక్షించమని అని కేకలు వేసానండి. పేతురు మునిగిపోవడం అనేది ఒక ఆశ్చర్యకరమైన విషయం కదా. ఎట్లా పేతురు వృత్తిరీత్యా చేపలు పట్టేవాడు, చేపలు పట్టే వాళ్ళకు ఈత రాకుండా ఉంటుందా? అలా కాదే. మీ పేతురు మనకు తెలుసు సువార్తల్లో, ఒకసారి యేసు ప్రభు వచ్చినాడని చెప్తే ఆ నీళ్ళలో దుంకి పోయినాడు, గడ్డు చేరిపోయినాడు. ఆయన ఎందుకంటే సరిగ్గా బట్టలు లేవని నీళ్ళలో దుంకి వెళ్ళిపోయినాడు. అంటే ఈ పేతురు గజయితగాడు అయినా ఆ సమయంలో ఆయనకి ఈత గుర్తుకు రాలే. ఆయన సొంత సామర్థ్యం ఆయనకి ఏమీ సహాయం చేయలే. ప్రేమైన వాళ్ళలా గుర్తుపెట్టుకోండి, మన సొంత సామర్థ్యాలు మనల్ని సున్నా చేసేస్తాయి. ఒక్కోసారి ఏం నేను నాది ఎంఎస్సీ ఫిజిక్స్ ఫస్ట్ క్లాస్ రీసెర్చ్ పేపర్స్ ఓ ఇండస్ట్రియల్ ఎక్స్పీరియన్స్ చాలా ఉన్నాయి. అయినా ఉద్యోగం లేక అనేక సంవత్సరాలు నేను ఉండినాను. దేవుని మీద ఆధారపడవలసిన అవసరత ఎంతైనా ఉంది. పేతురు నన్ను రక్షించమని చెప్పినప్పుడు నాకు ఈ సమయంలో ఇంకొక గుర్తుకొస్తున్నది, మా అత్త ఉండేది, ఆమె చిన్నప్పుడు తన జీవిత చరిత్ర చెప్తూ వచ్చింది. ఆమె అన్నది, చిన్నోడు నేను జీవితంలో నిరాశపడి చనిపోదామని బావిలో దుంకినాను, మరి చావలేదే అని అడిగినాను. అంటే నేను ఎట్లా చచ్చిపోతా, నాకు ఈత వస్తుంది. ఈత వచ్చిన వాడు నీళ్ళలో మునిగిపోవడం అసంభవం, కష్టమైన విషయం అది. అయినా పేతురికి ఈత వస్తుంది. మరి ఆ సమయంలో ఎందుకు మర్చిపోయినాడు, ఎట్లా మర్చి, దేవుడు ఒక్కోసారి మార్పిస్తాడు. మన సొంత సామర్థ్యాలు మనకి ఏమాత్రం సహాయపడవు. అయినా ప్రభు ఆయన్ని రక్షించమని అడిగినాడు. ఆ మాట మనం 32వ వచనంలో చూస్తాము. అయితే పేతురు యేసుక్రీస్తు వారు చేయి చాపి అతన్ని పట్టుకొని ధోనిలోకి తీసుకొచ్చినాడు. వాళ్ళు ఆ ధోనిలో తేక ముందు ఇద్దరు కలిసి వారు నడుచుకుంటూ వచ్చి ఆ ధోనిలో ఎక్కిన అంతటా 33వ వచనం చదవండి. అంతటా ధోనిలోనున్న వారు వచ్చి, నీవు నిజముగా దేవుని కుమారుడవని చెప్పి ఆయనకు మృక్కిరి అన్నమాట. ఇప్పుడు ఎందుకు అంటున్నారన్నా, నిజంగా దేవుని కుమారుడని కొన్ని గంటల ముందు ఏమన్నారు వాళ్ళు, ఆయన్ని భూతం అన్నారు. సో ఇప్పుడు వాళ్ళకి అవగాహన వచ్చింది, అరే నిజమైన దేవుడు అయినా ఇది తప్పు అర్థం చేసుకుని భూతం అనుకున్నాను, నో నిజంగా దేవుని కుమారుడు అని చెప్పి ఆయనకి మృక్కినారు. ఆరాధన చాలా ప్రాముఖ్యమైన విషయం. ప్రేమైన వాళ్ళరా, నీ జీవితంలో ఇలాంటి సమస్యలు ఉంటుండొచ్చు. నీ సొంత సామర్థ్యాలు నీకు సాయం చేయకపోవచ్చు, ఏం దిగులు పడవద్దు. ప్రభు మీద ఆధారపడదాం, ఆయన సాయం చేస్తాడు. ఆయన చేయి విడువడు. నేను మునిగిపోయాడు, పేతుర్ని కాపాడినాడు, పేతుర్ని రక్షించినాడు. అలాంటి నిన్ను నన్ను కూడా ఆయన రక్షించడానికి సిద్ధంగా ఉన్నాడు. కాకపోతే పేతురితో ఆయన ఏమన్నాడు, ఆ అవిశ్వాసి ఎందుకు సందేహపడి, కావాల్సింది విశ్వాసం. విశ్వాసం ఎలా వస్తుంది, వినుట వలన విశ్వాసం కలుగుతుంది అని వాక్యంలో రాయబడింది. చూచుట వల్ల కాదు, స్వస్థత చూచుట వల్ల కాదు, వినుట వలన. వినుట దేని గురించి, క్రీస్తుని గురించిన మాటలు విన్నట్లయితే మనకు విశ్వాసం పెరుగుతుంది. కనుక అలాగూ అంటే వినాలంటే దేని వాక్యం చదువుదాం. ఆది కాండం నుంచి ప్రకటన వరకు మనకు బైబిల్ ఇవ్వబడింది. మనం బాగా బైబిల్ చదువుదాం, విందాం, దేని మాటలు విందాం, విశ్వాసం మనం బలపడతాం. పేతురు అల్పవిశ్వాసి అయినా కూడా ఆయన నీళ్ళ మీద నడిచినాడు. పేతురుని దేవుడు అల్పవిశ్వాసి అంటే నిన్ను నన్ను ఏమని అనాలో మనం అర్థం చేసుకోవచ్చు. కనుక మనం విశ్వాసంలో వృద్ధి పొందుదాం, బలపొందుదాం. అంటే విశ్వాసం లేకుండా దేవునికి ఇష్టపడట అసాధ్యమనే రాయబడింది. ప్రేమైన స్నేహితుడా, ఈ సమయంలో నీ ఎదుట ఎంత పెద్ద సమస్య నిలబడి నేను నిరుత్సాహపరిచినా నువ్వేం దిగులు పడ అవసరం లేదు. ఆయన వైపు చూడు, ఆయన నిన్ను మునిగిపోనీయాడు, నిన్ను రక్షిస్తాడు.
ఆయన కొరకు జీవించు, ఆయన ప్రభువ నన్ను రక్షించు అని పేతురు ప్రార్థన చేశాడు. పేతురు లాంటి వాడు ఇంకా ఇద్దరు ముగ్గురిని రక్షించగలడు నీళ్ళల్లో నుంచి, గజేతగాడు. అయితే ఆయన సొంత సామర్థ్యాలు ఆయనకి ఏమీ సహాయపడడం లేదు. ఒక్కొక్కసారి మన సొంత సామర్థ్యాలు సున్నా, మనకేమీ చేయవు, నథింగ్, ఏం భయపడాల్సిన పని లేదు. అలాంటప్పుడు మన సామర్థ్యం అంతా ఆయనే, ఆయనే మన సామర్థ్యం, ఆయనే మన నిరీక్షణ. ఆయన మీద ఆధారపడి ముందు సాగిపోదాం. ప్రభువును విడిచిపెట్టాడు, ఆయన విడిచిపెట్టాడు. కనుక ప్రేమైన వాళ్ళరా, మీ కొరకు మేము ప్రార్థిస్తాము. మీ సమస్యలుంటే మాకు చెప్పండి, మేము ప్రార్థన చేస్తాము. ఇంకా మీరు చూశారు కదా, షడ్రక్ అలాంటి పాస్టర్లు ఇంకా అనేక మంది దేశమంతట్లో వెలుగు లేక అవస్థలు పడుతున్నారు. వారికి మీరు సాయం చేయాలనుకుంటే మీరు మాతో సంప్రదించండి. మీ తరఫున పోయి మేము వారికి వెలుగు, వారి జీవితంలో వెలుగు నింపుతాము. దేవుడు మిమ్మల్ని దీవించుకోక.